Berawal dari一條，尋一條生蟲啊啦。係juga毋係像，毋係恁該像變了手巴掌樣形啦。Jadi，自家走神啊，搣好个車頭運煞，又爬下山啊。爬了个山啊，愛尋水路啊。尋个水路，看个水路，佢哪位个，jadi哪做就佢个駁咧，jadi曉起自家个車頭樣。直到自家檢查个自家做了東西跟愛用水，夠熱啊，請搣个，吂做，曉做開做。Ketika pertama ku jumpa denganmu, bukankah ini pernah kutanyakan padamu, kasih? 𠊎兩个用煮一頓，頭先，人零深有，sekitar人零深。有時講，前前無一，無兜肚屎朏，吂知𠊎走去test。頓到个底下去，有个還吂有，吂有堵到个光。頓到下骨人零深。Pisau做兩半形个cara都，自家都tetap愛尋一個hasil來啦。Berdoa pada天，分這个天地神明，分這个四個天地，五方五路財神金仙伯公，叫牽帶自家堵到一條路樣个啦。Jadi，毋係hanya sekadar bekerja, bekerja juga harus sambil berdoa. 𠊎單儕做，無喊人。單儕做，無喊人，無湊人。Jadi, kita lakukan semua dengan sendiri樣。伐草乜單儕，囤陂水乜單儕，騎車頭乜單儕，全部單儕。無喊人。Jadi，自家吂有樣个本事好喊人去个樣，意思啦。Jadi sementara單儕，單儕乜來先。所以做這騎腳車啊，愛過這兜溝，這兜山溝水，山溝水个，意思這兜垃圾，過牆來，佢會sumbat到該溝，jadi該水吧，過夾去到該滴，自家个posisi該滴，自家个車頭打著，jadi毋會kekurangan水樣。蠻該哦，bro。看到係，乖乖，berawal一個cerita merintis个東西，tetap都苦。Ya，人tentunya愛經過个，無經過个係蠻該吧，蠻該曉成功。愛成功真苦啦，愛成功進步啦。愛敢去拚，愛敢去做，莫驚苦啊。驚苦个人就難進步啊，恁樣形啊。𠊎無騙人哦，乜無騙人，吂愛騙人恁樣。一定係騙天哦。係該時，該時愛人救个都愛用人去救。啊，這个尋這个大伯公千銀嘛，愛用天去救，用這地去救。這天能夠救，這个人去救毋到。敢若你跟自家跟做這个東西，呀，袂像做生理樣个啦。自家愛尋，自家愛去尋佢，過了自家愛多多，多多意思講到祝福樣个啦，啊，祝福自家，啊，天能夠開路啊。好心有好報，好心都有好得个樣。𠊎無意思做，節到有，日有，問到啦，一滴滴樣，意思打開所回線樣啊。足夠kapan modus咩？Modus lagi，阿彌陀佛。你龍哥朋友想到該去時，你龍哥朋友想到該去時，你龍哥這下佢去尋金，佢尋金，尋金啊啦。你祝福佢尋到有，你放定來，你龍哥毋會忘記你。你龍哥無忘記你个人。好壞話，自家牽帶起來。好壞自家看顧起來樣。因為自家个人，佢都係有个人恁樣啊。而且人个東西kan，愛曉，愛曉祝福人嘛。意思啊啦。意思kata terbaik di dalam sebuah kehidupan adalah doa，樣人家講啦。啊，你放定來，你望天福，你放定來，𠊎tetap。Asal你博愛做有，下二擺你翻來𠊎這了，𠊎開酒你食。阿龍親開酒你食啊？阿龍親juga無鬧你。阿龍親juga無講仇恨人。呀，搞FB東西，搞這面書啊。啊，詳細了掉，itu soal biasa kawan。Jadi𠊎juga博你想做到成功進步來樣啊。知道kan，意思講哦，曉成功進步，對於日後个日啊，對於日後个日，自家會目珠濛哦，會手軟腳賴哦，頭那毛也白哦，樣个背囊骨也僵哦樣啦，無本事做了。Jadi自家這日自家做去有kan，untuk該下地方，untuk該下自家會老一時半下个，樣形啦。Jadi做有了伊咩，後生咩來生起來，後生都無變，係做甲實甲用啊。人个東西kan愛有隻福氣。𠊎頭大水都真係徛在車頭去，朝晨落水落到暗，落到个就langsung去到阮，裝修好了，單儕啊，𠊎又無湊人徛，單儕較難徛到去。徛到去裝修好了，个車頭又著又上水，𠊎langsung拍一山，拍手，拍你， 𠊎看每條狗會食到，𠊎分佢來水。Ada hasil幾多？無大條，𠊎正開始正車頭都正騎到去啊，騎到去時吂曉langsung做啊，因為一隻merintis个東西吧，你先尋个sumber啊，用个sumber。時代你曉該做事，berarti你个恁細个東西，該做事人人過。Suka-suka都用辦大事辦大事呢。Jadi自家話utamakan自家个東西先，先裝落去啊，裝了了，放个posisi啊，會放會放會放。Jadi你愛會開下去種啊。係你个開下去，berarti你先拍个你个山拍手去，車頭裝好拍手个山。你是無看到聽到人家哦，佢去尋个用尋个尋了是恁鬼哇。該山溝水條條你都還來頓手去啊，頓手个時代，你曉撿了山溝水來到你裡背，到你个面前裡樣啊。Jadi佢運得有隻吂溝，細溝子，細溝子，屬於該撿一點水，你撿一點水，運撿一點水，時到超過一斗樣啊。Jadi該去別堂个自家來作手个，用卡隆包，用雲布。你係講，切出來一搭位，有小組翻做好來，mungkin毋上1點鐘啦。都小組早先做，做得去，做得去。Jadi做得去，做去做，做法係講有，berarti你更曉有hasil啦樣。你做這東西kan，自家做分自家單儕，毋係做分人个樣啦。你做多，berarti乜得多樣。你做少，berarti自家係恁少樣。Karena哪一度東西自家kan知。Oke咩？Ya, sementara𠊎東西吧，夠手了。𠊎無用modal，𠊎做這東西，毋係講無用modal啦，有啦。該人分𠊎，該兩隻車頭佢分𠊎啊，佢分𠊎兩隻車頭。該裡頭水管，該裡頭接管，過了該啲，該南海个spiral，𠊎个人知啊。𠊎都用，𠊎都無買布，𠊎用這布卡裡出腳布。𠊎知你衰毋衰啊？係bagi𠊎是，人呢係講，人呢个時間到，運勢來，用買布，用係買爛沙籠都還曉，還曉搣到有个樣形啊。係講你自家个人樣形，不天虧人樣形啦，不天虧樣。你用恁好个布，就如果係鳥倉落去，你無記个啲毛，个啲蚊會分你个樣啊。自家kan毋知是哈。Jadi，自家乜，自家juga mengharapkan時代曉有啊。Tapi該係毋係佢个utama哇。佢个utama啦，你先去拚，先去拚，先去做，做啦，先去拚，先去做。啊，今日後正來menikmati佢个hasil，你做到賺好啦。啊，對个，biasa个人家講，較金沙个啊，該啲了，啊，該講該啲了，還無hasil了。對𠊎一做事𠊎感覺較dompeng樣咯。Mungkin佢儕三儕做啊，𠊎還有一儕做。頭先那隻𠊎做就好，𠊎langsung𠊎愛个奶妹啊。所以𠊎一下接啊，𠊎接个奶妹，𠊎接手去。你接到手，伸到个實體大了啦，𠊎用放落，放落來炒个啦，較差不多untuk爛金炒啊，毋好啦，爛个金个炒。這个面項个，你个無金，你奶妹，你都奶妹，你面項奶个無金，佢會到个實體个，啊，正減个價。Jadi自家一日曉做幾多發， Biasa佢儕做到無上1 meter 一日，tapi𠊎一日一下做个啦，兩三儕，佢儕兩三儕做，就丟丟窟摎人家開井。你少做𠊎一下開做，mungkin佢兜儕去看儕啦，見到這係人也鬼哦樣。這係佢做法kan，係講佢有hasil，佢有肉，這个開山地主，這个裡肚種了金个金仙伯公了樣个啦，佢還分自家樣啦，係佢還分自家，自家有个啲運勢。該隻所在有，𠊎做法吧，tetap都有樣。係講無，𠊎做兩三日𠊎毋會做个，𠊎曬別堂，該泥都還多。Jadi這下，自家係毋係駁去做無，tetap駁去做有樣。做有kan untuk ka ke depannya，mungkin ka自家買个大車頭了。𠊎係恁樣做，𠊎做這東西吧，𠊎 merintis吧，做个當差出了頭班，該人个辦500千，𠊎係用个500千，拉到200千出700千啫。該車頭那就那漲，漲幾百千，單儕漲啊，單儕搣啊，單儕搬啊，搬了差也成功無辦法啊，搬就還係徛呢大山肚喲。Jadi，像自家無講一個kronologis啊，無講一個kronologis吧，mungkin吧，佢兜儕看到人家个dari pandangan嘛，恁好樣。佢kan毋知，𠊎个單儕全部segala sesuatu𠊎單儕，所山肚斬竹啊，去背水啊，去開溝啊。Jadi，撿啊山溝水用一念一念啊啦，一念發一念發个啦，上念發恁發个都還撿落來啊。使到佢曉流到該一隻位，𠊎車頭放个啦，該水吧，𠊎來做手，做陂頭啊，來做手，jadi這下kan無人个tanam了，叫啥收無了。Jadi自家可以，背水自家可以撿手落來用。這差毋多awal dari sebuah perjuangan lah. Dari awal kisah sebuah perjuangan aja. 人又去拚又去做，做到無，berarti个kan，berarti你得到，差毋多，該都差毋多一隻樣个哦，一隻ujian嘛，乜takdir嘛。Karena𠊎kan毋相信takdir个人，乜毋相信，愛𠊎老了𠊎知takdir个樣。𠊎kan毋相信nasib个人，隻天意也命水个最毋相信个。因為這時間嘛還行緊去，這時間還行緊去啦。今日自家毋知得韶早，韶早又个自家毋知得後日，後日毋知得下隻日啊，下隻日毋知得下年樣啊。人生个東西呀，今晡日untuk分你，韶早untuk分佢，mungkin最尾敢untuk分𠊎樣。佢最尾，𠊎毋需要untuk做个第一个，𠊎毋需要untuk做个第一个，𠊎做个第10个毋會做麼樣。𠊎做到个第10个話，𠊎kan愛有隻喊到kekal abadi樣啦。一個kekal abadi，𠊎乜hanya今晡日得到黃金對等樣啦。Lalu韶早啊，兩隻手拍啊拍樣。韶早啊，兩隻手拍啊拍，untuk apa今晡日你得个樣。Lalu韶早啊，兩隻手拍啊拍樣啊。Jadi𠊎做个第10个毋會做麼，分佢儕去做第一个樣。有兜人kan，有兜人kan來講，佢做毋到第一，佢做第二，tapi𠊎做个第10个樣。Memang个一係，个一memang排頭，一排頭啦，一memang排頭。對个分數啊，過大吧，佢就係該一帶一空咧，佢會變10个樣。自重來啦，佢一路个係在這重空來樣啊，佢愛用該兩隻字來湊夠樣，曉變10樣啊。慢慢來學个，慢慢來尋个，慢慢來變化个，慢慢來改革个。原子先打結，你都無愛浸水。原子先打結啊，你都無愛浸水，你無叫佢剪刀去剪。慢慢來尋个頭，慢慢來改个。係你叫佢剪刀去剪時，該條原子先講半隻木來哦。你愛浸水，弄到走，會啦。該一捆原子先會走。Jadi，阿龍親个semboyan啊，santai dalam hidup, tenang dalam berpikir, senyum menghadapi apapun. Karena𠊎kan相信，𠊎kan相信个人，你話𠊎相信到，𠊎時間，𠊎時間嘛，𠊎時間嘛，你帶𠊎會去。過去自家kan毋係hanya坐來講个人，毋係坐來打牙沙个人樣啊。Jadi hidup itu kita ini harus bawa langkah kaki kita sendiri ya. Kita ini bukan hanya sekedar untuk berpangku tangan aja yang. 毋係hanya你坐來講个啦。Jadi自家membagikan suatu hal-hal yang positif ya. 小組愛慢慢來聊个。Mungkin小組早晨，𠊎有閒閒个做開video分你。小組早晨，lalu到該暗晡到該天光日个啦。𠊎表佢變大海啊。係講該天明日真間𠊎啦。係講佢喊分𠊎得樣啦。還係毋係ambisi。你毋係講忒分ambisi。假如自家用來車頭去做啊，你曉做法啊，較強。Jadi毋會流淚。Karena自家kan，自家minim ya，恁minim啊，恁minim个人。Jadi berharap這个油𠊎燒10 liter吧，𠊎曉做到，到該兩百塊樣个啦，又較強了樣。Jadi自家kan博一隻penghasilan大个東西樣。自家kan毋係去賭sibuk，自家嘛毋係去做狗，自家毋係去抽水樣。自家毋係該當發落子樣。你今日請行山，你隻車頭騎上騎下，騎上騎下。該尾日騎轉，該尾日無騎轉來哦，𠊎就講無騎轉來，毋使就騎轉來哦，因為好了啦。Sebenarnya該尾日𠊎係騎轉來就講毋會做麼个。Jadi，恁樣騎轉來啦。𠊎想毋會个地帶啦。Jadi，𠊎看該水恁樣memungkinkan。佢敢沙，到先落水落這下。Berarti這kan有隻dukungan dari天樣。𠊎kan想毋會了。𠊎就騎轉來該尾日个東西，𠊎看該地帶山溝水樣啦。Tidak memungkinkan樣啦。Jadi，𠊎3點鐘騎呢，該車頭，𠊎這buka這邊。𠊎係，到尾，𠊎該頂手咧，𠊎頂該山肚个水啦。因為這个Robin車頭一下節，𠊎知道，係講一tangki个樣，一tangki100 liter个樣，ataupun 500 liter个。Hitungan menit會接手樣，apalagi這山溝水啊。吂知朝晨佢一下落到暗晡底，這个東頂，這東頂，這南溝，這山溝，berarti佢个沖去盡多水了。啊，jadi𠊎去頂，𠊎去捉一駁，捉一駁，𠊎搭尾咧變出咧隻窟窿樣。Jadi𠊎不會捉這个水，佢曉去到𠊎該地。還係愛membutuhkan waktu untuk memproses。Jadi，這時間會proses你，你有去做个，這時間會proses你。Kalau係講你有該樣形个，得到該樣个福氣，berarti該天有dukung你。但係自家个無去做个人，自家有去做。搣了該車頭，搣安就好了啦。𠊎打出來，該水一下節黏就，awalnya啦。𠊎就尋研究該這兜山溝水啊，𠊎作就啊，駁，langsung駁佢去satu arah，去𠊎該，該係毋係一隻南，幾十儕人个南啊，𠊎做。啊，運得該南溝，南溝，南溝啦。Jadi有兜係講無去該哪改啊。會去駁哪作過。該水跟像大湖流樣啊。Jadi，佢駁哪作過，等佢流到下樣，流到下去𠊎該樣。Jadi，過了𠊎分做个間，𠊎食个泥，該下个水還會白白倒轉啊樣。講佢白白倒轉，係到毋會燒到水啊。你有時無水有更曉，無水有更曉。頭先𠊎去打坐樣啦，𠊎个熱無落啦，仰般啊？必接連沉落去啦，落哪肚去哦，落哪肚去哦。Berarti這个機器人juga有mendukung哦，這天juga有mendukung，佢會生落水落幾日啊。該本人𠊎係先懶咯，𠊎有去整，𠊎車頭整好啦，車也跟搣出了。Jadi，𠊎試到，啊，就那個，𠊎頂上頂下，頂上頂下去查，查个山。Jadi，查个山，上个門個，門個，細細行个洞腳呢。Jadi，該水跟哪裡洞頂下，洞頂下，佢落个洞腳而已嘛。洞腳了，佢都發現細溝子樣，細細條，細細條溝樣啦。該還無南溝，還無山溝水樣咯啦。𠊎看了吧，該毋係講哪一本个車頭一節，被一口骨都骨忒了樣啊。那兩萬很好，無佢敢落水。落水落，而且又落好多隻點鐘。Jadi𠊎看𠊎背後豬欄个溝，早早又爬溝啊，這兜溝會爬出牆來啊。使到个水會毋會滿，jadi个行水，係講行水夠猛，jadi个水跟結到自家穩。可能這水跟該做个水啊，做使到佢曉兜个啲啦。你無聽今晡日，今晡日，這𠊎先講你聽，𠊎个jalan merintis樣啦。Jalan untuk menggapai suatu mimpi, segala sesuatu tidak semudah untuk kita membalikkan jejak telapak tangan樣啊。Segala sesuatu perlu proses。Jadi sehingga你行到該去了，該時間帶你會去啊。該這个jawaban。Jadi自家juga毋需要，毋需要，毋需要terlalu khawatir樣。Jadi該天嘛會安排樣。安排，佢都安排了分自家了樣。車頭人分，lokasi人分。𠊎還要做隻熱摩羅子。Selanjutnya買兩三百千，買七百零千啊，算佢啦，變油了，買放去个油。但是該天還落水分自家，日頭放落地上落水，𠊎个想毋會了，𠊎想徛就攏煞去。𠊎想毋會个，𠊎看該水嘛毋曉。但𠊎毋會用該車頭去結，毋會用該車頭去接樣啊。不一骨兩骨樣，該會係𠊎食个南水樣，會骨忒，會食都食忒到樣。問題上下个天會落水哦，berarti佢跟mengizinkan untuk分自家个啲去試下來樣。有無自家有个，毋需要怨个天，因為个天嘛安排你恁好了。佢試自家个度量啊啦，耐心有幾大，kesabaran有幾大樣啦。這個呀，這天間落水落下來了，你這水分你兩半減去个樣，你水分你兩半減去个樣，jadi tergantung dari你个去想咯，你个去努，你个去謀，你个去問佢个樣。Karena人kan最berakal个。人家講人無sempurna个。該天造這兜di antara這兜makhluk hidup啦，天人最sempurna个。Dibandingkan這兜動物个樣。Dibandingkan這兜makhluk hidup，自家kan termasuk juga makhluk hidup. Tetapi yang paling disempurnakan Tuhan makhluk hidup adalah manusia樣。這人類佢哪sempurnakan。Dibanding該兜動物來个。自家還無生物个樣，生物啊，makhluk hidup啊。Tapi自家毋係動物，自家生物个樣。愛睡目，韶早6點鐘。6點鐘愛自家，ya, seperti biasa menunaikan tugas rutin樣。這還無一隻perang，這還無一隻戰爭啦。戰爭戰目標啊，戰前途啊，這還無perang ekonomi樣咯。Jadi自家係，你係，自家係吂講過有隻kedaulatan个人樣啊。Karena自家kan kalangan bawah个人樣啊。該merdeka哩，該merdeka个人嘛，berarti佢有身家个人了樣。佢有kedaulatan个人了，佢賺起有个人了，kalau自家个還恁樣。該天該地了，mungkin嘛，還過近樣。Kalau自家kan，係你講kalangan menengah係毋會做麼个。Tapi自家話kalangan di bawah樣，di bawah行下啊，paling bawah樣。好，到這為止semuanya，感謝多多，南無阿彌陀佛。Sehat selalu semuanya. Semoga apa yang dikerjakan akan menjadi sebuah berkah樣。感謝多多semuanya ya。無愁个，到這為止。